제주 전역에 강풍과 풍랑특보가 내려지면서 다른 지역을 오가는 교통편에 차질을 빚고 있습니다. 특히 밤사이에는 많은 눈도 내릴 것으로 보여 각별한 주의가 필요합니다. 문준영 기자가 보도합니다. 거센 바람이 부는 해안도로를 찾은 관광객들. 머리카락이 휘날리고 옷 매무새가 흐트러져도 무지개색 방호벽을 배경으로 사진 찍기에 여념이 없습니다. 오랜만에 가족들이랑 나들이 나왔는데 바람은 많이 불지만 시원하고 가족들이랑 같이 추억 남겨서 좋습니다. 오늘 새벽부터 제주에는 강한 바람이 몰아치면서 강풍과 풍랑특보가 내려져 진도와 완도 등을 오가는 여객선이 결항하기도 했습니다. 바람은 더욱 강해져 순간 풍속이 초속 25m를 넘는 강풍이 부는 곳도 있겠습니다. 저희 내일 비행기인데요. 바람이 많이 불어서 비행기가 뜰 수 있을지 좀 걱정이 되긴 해요. 특히 오늘 밤부터는 산지를 중심으로 많은 눈도 예보됐습니다. 이번 눈은 취약 시간대인 내일 새벽부터 오전 사이 집중되는 만큼 비닐하우스 등 시설물 관리에 각별한 주의가 필요합니다. 산지에는 5에서 15cm, 많은 곳 20cm 이상 내리겠고 제주도 동산간에는 2에서 7cm, 해안에는 1에서 5cm 정도 쌓일 것으로 예상됩니다. 한편 제주도는 제설 장비와 도로 열선 등을 바로 가동할 수 있도록 준비하고 취약계층과 공항 체류객을 위한 안전관리에 나설 계획이라고 밝혔습니다. 또 많은 눈으로 중산간 도로가 통제될 수 있는 만큼 제주경찰청 홈페이지에서 실시간 교통통제 상황을 미리 확인하고 가급적 대중교통을 이용해달라고 부탁했습니다. KBS 뉴스 문준영입니다.